వెల్కమ్ టు తెలుగు మైత్రి ఛానల్. చిన్న రిక్వెస్ట్ అండి, ఇలాంటి మరిన్ని తెలుగు జీకే క్వశ్చన్ అండ్ ఆన్సర్స్ కోసం ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. థ్యాంక్ యూ. జీకే ఇన్ తెలుగు. జాతీయ చిహ్నాలు. భారతదేశపు జాతీయ పక్షి ఏది? ఆప్షన్స్: ఆప్షన్ ఏ రామచిలుక, ఆప్షన్ బి హంస, ఆప్షన్ సి నెమలి, ఆప్షన్ డి కోకిల. Correct answer, option C, Nemali. Please subscribe my channel. Thank you for watching.